สวัสดีค่ะ สวัสดีครับ มื้อนี้ไอ้น้อยกับเพ็ญก็พากันมาหางมบักหอยจ้า งมบักหอยแล้วก็ใส่มองไปพร้อม น้ำที่เฮาเคยมานั่น ห้วยที่เฮาเคยมานั่น ใส่มองเป็นประจำล่ะค่ะ เพิ่นสูบน้ำขึ้นมาจากห้วยพุ้นเนาะค่ะ ที่เพิ่นลอกห้วยเนาะ เบิ่งน้ำเต็มเลย เทิงฝนตกนำ 2-3 มื้อว่าหั่นค่ะ น้ำเต็มห้วยขึ้นคืนแล้ว กะล่อนอยู่ทางหลัง กะล่อนเอามา มันขี่บ่ได้ มันขี่แล้วมันฟูขึ้นคืนแล้วมันนั่น ใส่เบิ่งหน่วย ป๊าบ หน่วยบักหอยเชอรี่ โอ้ หน่วยบักหอยอันจูบ หอยขม หอยขม หน่วยใหญ่ว่าแม่นบักหอยเชอรี่ มื้อนี้ก็บ่ได้ตั้งใจว่าสิมางมหอยดอก เอามาใส่มองแล้วก็เอาอัน เลยบ่ได้เอาตะแกรงร่อนมานำ ตะแกรงพัดลม ถ้าเอาตะแกรงพัดลมมาก็สิได้หลายอยู่ มองเลย โอ้ย เป็นปลา ได้บ่ ถืกบ่ ใส่มองพร้อม อย่าง หม่องนี้มันก็สิเป็นนั่น แต่เก่านี่เป็นฝั่งนี่ย่างได้เด้ หน้าแล้งแล้วล่ะ แต่ว่าหั่นนั่น น้ำยังอยากหลาย น้ำเขาเจ้าสูบมามันก็เลยหลายแน่ ใส่เบิ่ง หน่วยงาม ป๊าด หน่วยใหญ่แท้ โอ้ย สิเต็มถุงแล้วงมแป๊บเดียว เดี๋ยวนี้เดี๋ยวข่อยจั่งสิงมซอย โอ้ ข่อยคิดฮอดตะแกรงข่อยเด้ ตะแกรงพัดลมเด้ อะไรยังมามอยเลยลูก มื้อนี้ลูกชายมานำ ใส่หน่วย พุ้นน่ะ เดี๋ยวเฮาสิให้เบิ่งใกล้ๆ หน่วยบักหอย พุ้นน่ะ บ่แม่นธรรมดาเด้ อ้วนอ้วน หน้าเต็มบักกอกเลยพุ้นน่ะ หลายคัก ใส่ถุง บ่ กะล่อนมาพี้ก่อนมา เคียงบ่ บ่ เจ้ากะล่อนมัดใส่ไอ้แอวไว้ติ ให้น้อยแล้วก็งุ้มจั่งซี้ล่ะ งุ้มมือมันก็สิบ่ได้หลายหน่วยปานใด ก็สิได้เทื่อละสี่ห้าหน่วย ถ้าตะแกรงมาร่อนนี่ว่ามันก็ได้คักอยู่นั่นล่ะ เดี๋ยวบ่รุ่นก่อน ป๊าด หอยเชอรี่แหม จะเบิ่งใกล้ๆ นี่ พุ้นน่ะ มื้อนี้ก็หาอยากหากินคือเก่าล่ะจ้าพี่น้อง เพิ่นก็หาแบบนี้ล่ะ ใส่ปูใส่ปลาใส่มอง ลางเทื่อก็หาบักหอย อันนี้ก็มีคนสั่งบักหอย เพิ่นก็จะเอาไปขายนำค่ะ โอ้ พี้เด้ ข่อยเหยียบอยู่พี้เด้ นี่ ย่างเหยียบบักหอยอยู่ พี้ ข่อยก็เหยียบอยู่เด้นี่น้อย นี่บ่ พุ้นนำฟังๆ มันก็สิมีอยู่ อย่าลงมาเด้อ เอาถุงมาข่อยถือให้บ่ จั่งบ่เคียง นี่เนาะ ใส่อยู่ตลอด ใส่ เมื่อเช้าลงไปยามใดได้ยามนั้นมันก็พอลุ้นอยู่เนาะ เบิ่งแหน่ น้ำมันหลายหอยก็ขึ้นฝั่งเนาะ มันก็บ่ลงเลิกดอกหอยน่ะ แต่ว่าหน่วยหั้นใหญ่อย่างคักเลย พุ้นน่ะ อุ้ย หลุดได้ไหม โจกเอานำขี้ตมเลย ก้อนขี้หิน ก้อนขี้ดิน พุ้นไข่หอยเชอรี่อยู่เทิงพุ้น ปากมันก็คาบไว้ อย่าย่าง บอกอย่าย่าง บักหล่าอย่าย่างมาหมอเด้อลูกเด้อ อยู่หั่นเลย อย่าย่างมาแบบนั้น ไปนั่งอยู่ฮ่ม มานั่งมาฟังพี่ บักหอย ขนาดยืนอยู่ก็ยังได้เด้อค่ะ เดี๋ยวเบิ่ง บักหอย มันมีอยู่ อันเนี้ย อันนี้ใส่นำแหน่ แล้วไปถอยเพื่อน ไปกลับขึ้นพุ่นละ หาซอยกัน มันจะได้นี่เร็วๆ บ่ได้ตั้งใจว่าสิมาหาบักหอย ตั้งใจว่าสิมาใส่มองค่ะ อ้ายน้อยลองงุ้มเบิ่ง เอ้า มีอีหลี นำฝั่งพุ้นนะคะ อ๋อ อู้ อู้ ปลาหลดใหญ่ โอ้ พุ้นน่ะ โอ้ คือหมานปลาหลด โอ้ ป๊าด สีเหลืองอุ้ยหุยเลย เยอะ ป๊าด ตัวใหญ่คักอ้ายน้อย โอ้ พุ้นน่ะ จะให้หลุดมือเด้อ ป๊าด มันพันนี่เลยเนาะ อยู่หม่องอันรอเฮางุ้มหอยนี่เด้นี่ มันดีดมือเด้อ เออ มันดีดน่ะ เอาใส่ถุงเลย ใส่ได้บ่ มันสะบัดนี่อย่างคักเลยเดี๋ยวนี้ โอ้ เหลืองอุ้ยหุยอยู่ แน่นเด้อ มันพันแต่ว่าแน่นเนาะ โอ้โห เอ้ย โอ้ย หลุด หลุด ดูดิ นี่คือ โอ้ย เสียงต่ำๆ อยู่นั่น ว่าแม่นหยังเด้นั่น ก่อนงุ้มก็งุ้มมือเดียว มื้อนี้บ่ได้เอาอันนั้นมาซ้ำ เอาอันอีหยังก็คือตะแกรงพัดลม บ่ได้ตั้งใจว่าสิมางุ้มหอยค่ะ เพิ่นนั่นตั้งใจว่าสิมานั่นใส่มองกับอ้ายน้อย เพราะว่าน้ำมันหลาย แต่ว่าเฮาก็งุ้มอยู่รอฟังๆ โอ้ย หน่วยนี่แหมน้อยแท้ บ่เอา คันหน่วยน้อยก็บ่ต้อง บ่เอา เดี๋ยวลองงุ้มๆ ส่วนมากก็สิมีแต่หอยเชอรี่ หอยอันนี้ล่ะ นี่หน่วยมัน งุ้มมือเดียวบ่ถนัดปานใด ปกติเนี่ยใส่ตะแกรงพัดลมเนี่ย แบบร่อนเอา ร่อนเอา ร่อนเอาเลย มันก็ได้เร็วจั่งซี้นะ อันนี้ก็บ่ค่อยได้เร็วปานใด แต่เฮาก็ค่อยงุ้มไปเรื่อยๆ เอา ป๊าด พุ้นน่ะ สามโตเลย หอยเชอรี่ อ้วนคัก อันนี้หอยจูบ เฮาต้องงุ้มช้าๆ ถ้างุ้มเร็วนี่บ่ได้เลยค่ะ เพราะว่าเพิ่นก็บ่ชินกับการนั่น งุ้มแบบหอยแบบมือเปล่าแบบนี้ ถ้าเป็นตะแกรงเนี่ย เฮาเอาขาเฮากวดใส่ กวดใส่นี่ มันสิได้หลาย นี่ โอ้โห อุ้ย น้อยหลายอีหลีเด้ เอ้า พี่ มันฝังอยู่ในขี้ดินนี่ อันนี้เป็นหอยอัน อีหยังเกาะขึ้น เดี๋ยวให้เบิ่งคักๆ ก่อน หอยอัน อีหยังเกาะ ไอ้น้อย หอยอีหยังเกาะ ไอ้น้อย เอิ้นหอยอีหยังเกาะ หอยอัน หอยกาบ เออ หอยลายน้อย บ่ได้เอาอันถุงมือมา มัน เอิ้น น้ำมันก็เลย หนามก็หลาย เดี๋ยว ปาด อยู่ในขี้ตมเบิ่งแหน่ พุ้นนะ ไอ้หอยเชอรี่เต็ม อยู่ในอันนั้น ป่าต้นไมยราบ ไมยราบน้อย เนี่ย อยู่นำฝั่งๆ อยู่นำขอบๆ จั่งซี้หลายหลายเด้อค่ะ หลายคักหลายแน่ พุ้น ไอ้น้อยกำลังสิไปยามมองอยู่จ้า เดี๋ยวเพิ่นสิขึ้นไปเทิงฝั่งก่อนค่ะ บัดนี้ งุ้มหอยกับไอ้น้อยค่ะ งุ้ม เฮาก็งุ้มสลับกันไป ได้บักหลายหนึ่ง ประมาณจัก 2-3 โลอยู่ดอก น้อยๆ เนาะ ทั้งหอยเชอรี่แน่ ทั้งหอยลายน้อยแน่ค่ะ คนมาให้กำลังใจ แซ่บบ่ กินหลายๆ น้ำโค้กนะลูก เป๊ปซี่นี่กินหลายๆ มา อันนี้ปลา เปิดเบิ่งปลาแหน่ลูก เปิดเบิ่งปลาแหน่ ไอ้น้อยกำลังอันยามมองอีกอยู่ค่ะ อยู่ข้าง อู้ อยู่ในน้ำพุ้น อ่ะ เปิดเบิ่งนี่ลูก ได้เยอะไหม ทั้งงุ้มหอย ทั้งอันน่ะ พากันใส่มอง เอาพี่เบิ่งดีๆ ลูก พี่แห้งเด้อ พอได้ปลาหยังแน่ นี่ปลาหลด ปลาหลดเลี้ยงมัน พุ้นปลาหลด ปลาหลดสดๆ เลย ได้ตัวสดๆ เลย เดี๋ยวมันเข้าคอเลย บ่เข้าดอกลูก บักหอย ทั้งอันนั้นใส่มองไปนำ ทั้งงุ้มหอยไปพร้อมค่ะ มีแต่หน่วยใหญ่ๆ อันนี้หอยอัน เอิ้นว่าหอยอีหยังล่ะ หอยจูบ ปลากระแยงพร้อมตัวนี้ ปลากระแยง โอ้ มีแต่แม่ไข่เลยตัวนี้ พุ้น ปลากระแยง ปลากระแยง ปลาขาวก็ได้หลายเติบอยู่ค่ะ อันนี้ก็ส่วนบักหอย โอ้ย มีฮอดปลาอยู่ในนี่นำดิ นี่ ไอ้น้อยลงงุ้มได้ปลานำเด้นี่ ไอ้น้อยงุ้มได้ ปลาเข็ง หอยเชอรี่ก็อยู่ในฝั่งหลายหลาย ได้หลายเติบอยู่ค่ะ